ދައްކަމާ. ކުޅިވަރުގެ ރޫހާއެކީގަ، ޖޯޝާ ނިކަން ފޯރީގަ، ފުޓްސަލްއިން މިފަހަރު އެއްބައިވަމާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތޭ. މީގެ ބޭނުން ހިފަމާ އެއް ރޫހެއްގަ. ތަރުހީބު ދޭނަން ޔަގީނޭ، މުޅި ދަނޑު އެކީ ގުގުމާލާ. ކުޅެލާ މޮޅު ކަމުގަ ގޯލެއް ޖަހާ. ރޭވުންތެރިކަމާއެކީގަ އިރުޝާދުތައް ކަނުލާ ހަމަ މޮޅު ހޯދަން ހިތްވަރު ދޫކޮށްނުލާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތޭ. މީގެ ބޭނުން ހިފަމާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތޭ. މީގެ ބޭނުން ހިފަމާ އެއް ރޫހެއްގަ. އައްސަލާމު ޢަލައިކުމް. އަދި ދިވެހިރާއްޖެ އެންއެސްއެފްޑީ ފުޓްސަލް އިންވިޓޭޝަން ޗެމްޕިއަންޝިޕްގަ ކުޅޭ ފަހު މެޗު ފަށަން ތައްޔާރަށް މިހުރީ. އަދި މުބާރާތުގެ ފަސްވަނަ ހޮވާ މެޗުގެ ގޮތުގަ ކޮންމެ ގުރޫޕަކުން ވެސް އެންމެ ފުލަށް ދިޔަ ދެ ޓީމް ވާދަކުރާ މެޗު މީ. މިއަދު މެޗު އަޅުމެން ދިވެހި ޓީމު ފަށާއިރު ބަދަލުތަކަކާ އެއްކޮށް މި ފަށަނީ. ކެޕްޓަން އިމްރާން އަދި އޮންލީ މެޗު ތިން މެޗު ސްޓާޓް ކުރާ ދެ ކުޅުންތެރިންގެ ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ. މިއަދު މެޗުގަ އަލީ ހާފިޒް އަދި ހުޒޭފަތު ރަޝީދު ކުޅެން އަރާ މިހުރީ ފުރަތަމަ ފަސް ކުޅުންތެރިންގެ ތެރޭގަ. އަދި ހާފިޒް ރެފްރީގެ ކަށިގަނޑުގެ އަޑަށް މެޗު ފަށަން ތައްޔާރަށް މިހުރީ. ބޯޅަ ކާރީ ހުއްޓިލައިގެން މިއާ ހުޒޭއަށް ދެފަޅިން ކުރިއަށް ހުރިއިރު، ވަރަށް ބޮޑަށް އެޓޭކިން ލައިނަޕެއްގެ ގޮތުގަ މިއަދު ފެނިގެން ދަނީ. އަޅުމެންނަށް އެންމެ ފަހުން ދިވެހިރާއްޖެ ކުޅުނު މެޗުގައިވެސް މެޗު ނިންމާލުމަށްފަހު ކޯޗު އަދި ޓީމްގެ ކޯޗު ނުވަތަ އެސިސްޓެންޓް ކޯޗު ނިޔާ މީޑިއާ ވާހަކަ ދައްކަމުން ބުނި އެންމެ ފަހު މެޗުގަ ސަޕްރައިޒްތަކެއް ޓީމްގެ ފަރާތުން ފެނިގެން ދާނެޔޭ. އަޅުމެންނަށް ހަމަ ގައިމުވެސް ތަފާތު ސަޕްރައިޒަކާ އެއްކޮށް އަޅުން ބުނަން ބޭނުންވަނީ މެޗު ސްޓާޓް މި ކުރަނީ ވެސް އެޓޭކިން ލައިނަޕަކާ އެއްކޮށް. މެޗު މި ފެށީ ދިވެހި ޓީމު އޮންލީ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ އިޝާރާތް ކޮށްފި އޮންލީ އަތްމައްޗަށް ނެގިއިރު. މޮންގޯލިއާ ކުޅުންތެރިން ފަހަތަށް ޖައްސާ ބޯޅަ މިފަހަރުވެސް އޮންލީ ދިފާއު މި ކުރީ. މަޑުމަޑުން ހަމަ ޖެހިލައިގެން ކުޅުން ފެށޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ފެންނަމުން މިދަނީ. މޮންގޯލިއާ ކުޅުންތެރިން ފަހަރު ހުސޭ ކާރިން ބީޓުކޮށްލާ ބޭރަށް ދިޔުމުގެ ކުރިން ބޯޅަ ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރި ނަމަވެސް އަރިމަތިން ބޭރަށް ބޯޅަ މިދިޔައީ. އޮންލީ ބޯޅަ ކުރިއަށް ޖެހިލާ ފަހަތު އިމްރާން. އައްޔަ. ކަސިމީ. ފަހަތުގަ އޮންލީ މިހުރީ. އޮންލީ ކުރިއަށް ޖައްސާ ބޯޅަ ހުސޭ ބޭރުވުމުގެ ކުރިން ކޮންޓްރޯލް މި ކުރީ. ފަހަތުން އޮންލީއަށް. އައްޔަ. ކުރިއަށް އިންމިއަށް. އިންމި އެންމެ ފަހަތު އަނެއްކާވެސް ހުސޭ. ކުރިއަށް އަލީ ހާފިޒް. އަލީ ހާފިޒަށް ވުރެ ކުރިން މިފަހަރު މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ މި ހޯދީ. މިތި މުޅިން ހުސްކޮށް މިހިރީ ކުރިއަށް މެދު ކަނޑާލި ބޯޅަ. ގޯލަށް ފޮނުވާލަން ކުރިން ހުސޭ އައިސް ބޯޅަ ދިފާއު މި ކުރީ. އެ މެޗުތަކާ ހިލާފަށް މިއަދު މެޗުގަ އަޅުމެންނަށް ފެށިގެން ވެސް ފެނިގެން ގޮއްސި ދިވެހި ޓީމުން ޕާސް ޖަހާލައިގެން ކުޅެން މަސައްކަތް ކުރާތަން. އަލީ ހާފިޒް، އަލީ ހާފިޒް ކީޕަރު ކާރިން ބީޓު ކޮށްލި، އެހެންނަމަވެސް ގޯލާ ސީދާ ކޮށްލެވޭ ވަރެއް ނުވި. ފަހަތުން އައި ޑިފެންޑަރު ބޯޅަ ބޭރު މި ކުރީ. އޭއެފްސީ އޭޝިއަން ކަޕް ކޮލިފައިންއަށް ތައްޔާރުވުމުގެ ގޮތުން ދެ ކުޅޭ މެޗުތަކެއް މީ ދިވެހި ޓީމް. ފަހަރު އޮންލީއަށް ދެން ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވި އޮންލީ އިންމިއަށް ކުޅެފަ ކުރިއަށް ދުއްވާ މި ގަތީ. އަލީ ހާފިޒް ކާރިން ބީޓުކޮށްލާ ބޯޅަ ތެރެ ވަންނަނީ 3 ނަންބަރު ކުޅުންތެރިޔާ. އޭރިއާ ތެރެ ވަދެ ކުރިއަށް ފޮނުވާ ކީޕަރ ޒައިދާން ބޯޅަ ދިފާއު މި ކުރީ ހުސޭ. ހުސޭ ބޯޅަ ހިފަން ދާއިރު ދެފަޅިން ދެ ކުޅުންތެރިން އެބަދޭ. އިންމިއަށް ޖައްސާލި ތަންކޮޅެއް ބާރުވި މި ފަހަރު އިންމިއަށް ޖައްސާލެވުނު ދެ. މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ ތެރެ މި ވަންނަނީ. ފާސް ކުރިއަށް ފޮނުވާލަތޯ މަސައްކަތް ކުރި އަޅުމެންނަށް މާ ބޮޑު ތަފާތު ކަންތައްތަކެއް ކުރަން އުޅޭ ތަނެއް ނުފެނޭ ދަންނަވާނެ އަދި މޮންގޯލިއާ ޓީމު. ދިވެހި ޓީމެކޭ އެއްގޮތަށް މި ލެވެލްގަ ކުޅޭ އާ ޓީމެއް ގޮތުގަ މޮންގޯލިއާ ވެސް ފާހަގަކުރެވިގެން މިދަނީ. އޮންލީ މި ފަހަރު ބޯޅަ ދިފާއު މި ކުރީ. މެދު މެޗުގަ ދެ މާފް ކުރައްވާތި ގޯލް ބަލަހައްޓަވަމުން މިދަނީ އަޙްމަދު ނާސިހު. ޒައިދާން މި ފަހުން ދެ މެޗުގަ ގޯލް ބަލަހައްޓާ މިވަނީ. އިސްމާއިލް ފާތިހު މި މުބާރާތަށް އައިއިރު ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއްގަ އުޅޭ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު މި ލިބެނީ. އެހެންކަމުން ފާތިހު ސްޓާޓް ނުކުރަނީ. މި މެޗުގަ އަޅުމެންނަށް އެއްވެސް ވަރަކަށް ދެ ފާތިހު ތާޑޭ ފެނިގެނެއް ނުދޭ. އަދި ހާފިޒް އެއްފަހަރުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ހިފަން ކުރިއަށް ދާން ވެސް ފުރުސަތު އޮތް. ދެ ކުޅުންތެރިން ކާރި ކުރުމާ އެއްކޮށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔަ ގޯލް ކުރިމަތިން އެއްލުމަކަށް. ދިވެހި ޓީމު އެންމެ ފަހުން ކުޅުނު މެޗުގަ އޮމާނާ ދެކޮޅަށް ދެވަނަ ހާފްގަ ހާއްސަކޮށް ދެއްކި ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. އެ ކުޅުން މިއަދު މެޗުގަ އަޅުމެން ބޭނުންވަނީ. އަދި މިހާތަނަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ ފެނިގެންދާ މަންޒަރުތަކަށް ބަލާއިރު، ހުސެން ފަހަރުވެސް އަވަސްވި ޕާސް ދެވުންލެއް އިންމިއަށް ދޭން މަސައްކަތް ކުރި. ކީޕަރު ކާރި މަޑުމަޑު ޖައްސާލި ބޯޅަ މޮންގޯލިއާ ކުޅުންތެރިޔާ 13 ނަމްބަރު ފާ ޕޯސްޓުގަ ހުރެ ހުސް ގޯލެއްގެ ތެރެއަށް ފޮނުވާ މިލީ. ނާސިހު ބޯޅަ ނިކުތް. ނަމަވެސް ނާސިހު ޑައިވް މަތިން އަރިމަތީގަ ހުރި ކުޅުންތެރިޔާއަށް މޮންގޯލިއާ ކުޅުންތެރިޔާ ޖައްސާލީ. ޓީމް ކުރިއަށް ޖެހުނު ވަގުތުގަ ކައުންޓާގަ ލިބުނު ފުރުސަތެއްގެ ބޭނުން ހިފައިގެން މޮންގޯލިއާ ގޯލް ކާމިޔާބު މިކުރީ. ގޯލް ކީޕަ ބޯޅަ ހިފަން ކުރިއަށް މިއަރީ. މަތިން ޖަހާލި ބޯޅަ ނާސިހު ދިފާއު ކުރި. ދެވަނަ ފަހަރު ގޯލް ކީޕަ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލް ޑިފެންޑަރު މިފަހަރު. އަދި ހާފިޒް ބޯޅަ ހުރަސްއެޅި. އަނެއްކާވެސް ހާފިޒް ތެރެއިން ލާ ދިޔައީ ކީޕަ ނާސިހު. އޮންލީ ބޯޅަ ހިފައި މަޑުކޮށްލުމާއެކު ފަހަތުން އައިސް 6 ނަމްބަރު ކުޅުންތެރިޔާ ބޯޅަ ހޯދި. ނާސިހު ބޯޅަ ހިފާ ޑައިވް ކުރި ދެންމެ ބޭރަށް ދިޔައީ ޑައިވްގަ ބޯޅަޔާ އެއްކޮށް. ސްމޫތް ސަރފޭސް އެއްވީމަ ޑައިވް ކުރުމާ އެއްކޮށް ހަމަ ތަރަފާލިގަނޑެއްހެން ފައިބައިން ދިޔަތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ޕެނަލްޓީ އޭރިއާ ރޮނގު މަތިން ޖެހުން ލިބުން މިއޮތީ މޮންގޯލިއާ ކުޅުންތެރި. ދެ ކުޅުންތެރިން 12 ނަމްބަރ، 4 ނަމްބަރ ބޯޅަ ކާރި ހުއްޓިލާ މިހުރީ. ނާސިހު ބޯޅަ ދިފާއު ކުރި. ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް ވެއްޓުން ބޯޅަ މޮންގޯލިއާ ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލެވޭ ވަރެއް ނުވި. ފާރުސް އިންމި އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ނާސިހު ނޫނު ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި. ކީޕަ ދިފާއު ކުރި. ދެވަނަ ފަހަރަށް ހުސޭ ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ވާވަރެއް ނުވި. ގޯލް ކާރިން ލާ ބޭރަށް މިދިޔައީ ގޯލް ކުރިމަތިން އެއްލުމަކަށް. ނާސިހު ވަރަށް ރަނގަޅު ދެންމެ ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ ކުރިއަށް ފޮނުވާލި ކުޅުންތެރި ކާރި ނުކުރުމާ އެއްކޮށް. އައްޔަ ދޫކޮށްލި ހުސޭ ބޯޅަ ދާނެ ކަމަށް ހުސޭ ވެސް ވިސްނާނެ ނުހުރޭ އައްޔަ ދޫކޮށްލާނެ ކަމަށް. ދެ ޓީމު އެއްކޮށް ޕްރެސް ކޮށްގެން ކުޅެމުން މިދަނީ މިހާރު. މި ފަހަތުގަ އޮންލީ ނާސިހު. ކަސް އޮންލީއަށް. އައްޔަ. އައްޔަ. އައްޔަ ވެސް ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ފަހަތުން އެ ކުޅުންތެރިޔާ ބޯޅަ ދިފާއު މި ކުރީ. އޮމާން ކޮޅަށް ދިވެހި ޓީމުން ޖެހި ފުރަތަމަ ދެ ގޯލް މެޗުގަ ކާމިޔާބު ކޮށްދިނީ އަލީ ހާފިޒް. ކޯނަރު މާ ރަނގަޅަކަށް ނުރާވާލާ ކުރިއަށް މި ގެންދެވުނީ. އޮންލީއަށް ދޭން މަސައްކަތް ކުރިން ފާރު. ފަހަތުން އައިސް އަނެއްކާވެސް އިންމި ބޯޅަ ދިފާއު މި ކުރީ. ނުބައި ޕާހެއް ޖައްސާލެވުނީ ދެންމެ. މިހާރު ޝާޕޭ އަނެއްކާވެސް ކުޅެން މި ނިކުތީ ހުސޭގެ ބަދަލުގަ. ހާފިޒް ބޯޅަ މި ހޯދީ. އަދި ހާފިޒް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ފާ ޕޯސްޓުގެ ޝާއްޕެ އެބަހުރި، ޝާއްޕެ ޖައްސައި، ޝާއްޕެ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލި. ދިވެހި ޓީމުން ލަނޑެއް ޖަހާ ނަތީޖާ ހަމަހަމަ މި ކުރީ. ޝާއްޕެ ދެންމެ ކުޅެން އެރި ވަރަށް ރަނގަޅަށް ކުރިއަށް ފޮނުވާލި. ހާފިޒްގެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހާފިޒް ބޯޅަ ހޯދީ ވެސް ހޯދާ ބޯޅަ ހިފައިގެން ކުރިއަށް ގޮއްސަ މެދުތެރޭގަ ހުސްކޮށް ހުރި ޝާއްޕެއަށް ކަނޑާލަދިނީ. ޝާއްޕެ އެއްފަހަރުން ގޯލްގެ ތެރެއަށް ވައްދާލައި. ދެ ޝާއްޕެގެ ފުރަތަމަ އިންޓަރނޭޝަނަލް ގޯލް ކާމިޔާބު މިކުރީ. އަޅުމެންނަށް އެންމެ ފަހުން އޮމާން ކުޅުނު މެޗުގަ ޝާއްޕެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. ޝާއްޕެ ތަނަވަސްކޮށްދިން ގޯލެއް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ޝާއްޕެގެ ގޯލެއް ނޫން، ބައިކޮޅަށް ވަން ގޯލެއް އޮމާން މެޗުގަ ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިއަދު މެޗުގަ ޝާއްޕެ ގޯލް ޖަހާ، ޝާއްޕެގެ ފުރަތަމަ ގޯލާ އެއްކޮށް އިންޓަރނޭޝަނަލް އެކައުންޓް ހުޅުވައިގެން މިދިޔައީ. 1-1 މިހާރު ސްކޯއަކީ. ހުސެން ޝަރީފް އޮންލީ ކުޅުން މި ފެށީ. ނާސިހު. ހާފިޒް ކާރީގަ. މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ ދިފާއު ކުރީ. ދަނޑު މަތީގަ ޓީމުގެ ކުޅުންތެރިންނަށް ހަދަންވީ ގޮތާ ކުޅެންވީ ތަނާ އެއްޗިހި ކިޔާދެމުން މިދަނީ އިމްރާން، ޓީމްގެ ކެޕްޓަން އިއްމި. ވަރަށް ރަނގަޅަށް ހުރިހާ ކުޅުންތެރިންނަށް ވެސް ޕްރެސް ކުރަންވީ ތަނާ، ޕާސް ޖަހަންވީ ތަންތަނާ އެއްޗިހި ވެސް ވަރަށް ރަނގަޅަށް ކިޔާދެމުން ދާތަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މި ލެވެލްގަ ހަމަގައިމުވެސް އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިއެއްގެ ގޮތުގަ އިއްމި ފާހަގަކުރެވިގެން ދާނެ. ގޯލް ކުރިމައްޗަށް ކަނާ ދިން ބޯޅަ 5 ނަމްބަރު ކުޅުންތެރިޔާ އެރި ނަމަވެސް ގޯލަށް ސީދާ ކޮށްލަން ފައިގަ ނުޖެހި ބޯޅަ މިދިޔައީ. ގޯލަށް ވަނީ ކުޅުންތެރިޔާ، ބޯޅަ ބޭރަށް މިދިޔައީ. މޮންގޯލިއާ ކުޅުންތެރިން ކާރީގަ އޮންލީ މަސައްކަތް ކުރި ފަހަތުން އައިސް ޖައްސާލި ނަމަވެސް ބޭރަށް ވުމުން ކުރިން ނާސިހު ހޯދާ ޝާއްޕެއަށް. ޝާއްޕެ ކާރީގަ ހުރި ކުޅުންތެރިޔާ ކާރިން ބީޓް ކުރަން ޖައްސާލި. ޝާއްޕެ ކުރިމައްޗަށް އެރުމާއެކު ބޯޅަ ބޭރަށް މިދިޔަ. ކުޅުން ކުރިއަށް ގެންދަން ރެފްރީ އިޝާރާތް ކުރި. އަލީ ހާފިޒް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާއިރު އިމްރާން އެބަހުރި. މިހާރު އޮންލީ ވެސް ކުރިއަށް މިއެރީ. ޝާއްޕެ. އިއްމި ރަނގަޅު ބޯޅަ، ރީތި ބޯޅަ. އިއްމި ފަހަތަށް ޖައްސާލީ އަލީ ހާފިޒަށް. ވެސް އަލީ ހާފިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އޮންލީ ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ފާރިސް އޮންލީ ބޯޅަ ބޭރުކޮށްލިއިރު، މޮންގޯލިއާ ކުޅުންތެރި ގައިގަ ޖައްސާ ބޭރު މި ކުރީ. ދިވެހި ޓީމަށް ކިކިން. ނާސިހު. އަލީ ހާފިޒް ކާރީގަ ދެ ކުޅުންތެރިން މަސައްކަތް އެބަ ކުރޭ. ކުރުމައްޗަށް ކަނޑާދިން އިރު، އަރިމަތިން ބޭރަށް ގޮސް މިއޮތީ ކިކިންނަކަށް. ފާރު ޝާއްޕެ ވެސް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމު ތެރޭގަ ބޯޅަ ގެއްލުނީ. ވަރަށް ރަނގަޅު ޓެކުލްއެއް ފަހަތުން އައިސް މި ކުރީ. އިއްމި ބޯޅަ މި ހޯދީ. އޮންލީ. ވަރަށް ރީތިކޮށް ކާރި ދިޔަ ކުޅުންތެރި ކާރިން ބީޓު ކޮށްލި ނަމަވެސް ދެވަނަ ފަހަރަށް މޮންގޯލިއާ ކުޅުންތެރި މި ހޯދީ. އޮންލީ ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރު ކުރީ. ދިވެހި ޓީމުން މިހާރު ތަންކޮޅެއް ބޮޑަށް ކޮށްޓަށް މަސައްކަތް ކުރާ ތަން ކަންނޭ ފެނިގެން މިދަނީ. ވަރަށް ފަސޭހަ ބީޓު ކުރި ތަން ފުރަތަމަ ކޮޅުގަ ފެނިގެން ދިޔަ ނަމަވެސް މިހާރު މޮންގޯލިއާ ކުޅުންތެރިން ވަރަށް ބޮޑަށް އެކަމަށް ވިސްނާ ކަންނޭ ކުޅެމުން މިދަނީ. ދިވެހި ޓީމު ކުޅުންތެރިން ކޮންމެ ފަހަރަކު ބީޓު ކުރަން މަސައްކަތް ކުރާތީވެ. ލެވަލްގެ ގޮތުން ނުވަތަ ޓެކްނީކަށް ބަލާއިރު އަޅުން ދަންނަވާނީ ދިވެހި ކުޅުންތެރިންގެ ޓެކްނީކް ރަނގަޅުވާނެޔޭ. ބީޓު ކުރަން މަސައްކަތް ކުރާ ނަމަ އެކަން ކުރެވިދާނެ ކުޅުންތެރިން ހުންނާނެ. އޮންލީ ދެން މި ހިސާބު ބަދަލު މި ކުރި، އޮންލީގެ ބަދަލުގަ އިޝާން ކުޅެން މި ނިކުތީ. ޝާޕޭ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އާސިފް. ޝާޕޭ. އައްޔަ. ހައްސާ ދުއްވައިގަންނަ މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް މިދިޔައީ. އަލީ ހާފިޒްގެ ބަދަލުގަ ޝައްފާން ދިވެހި ޓީމުން މިހާރު ކުޅެން މި ނިކުތީ. ޝާޕޭ ވަރަށް ރީތިކޮށް ބީޓު ކޮށްލާ ބޯޅަ ހިފާ އެތެރެ މި ވަންނަނީ. ވެސް ގޯލާ ތިން ކުޅުންތެރިން ކާރި ކުރި. ކުރުމާއެކު ބޯޅަ ހޯދި. މި ފަހަތުގަ އެންމެ އެކަނި މިހުރި ކީޕަ ނާސިހު ނިކުމެ ބޯޅަ ދިފާއު މި ކުރީ. ކީޕަރު ކާރި ވެސް ބީޓު ކުރަން މަސައްކަތް ކުރީ. ސައްޓު ކުރޭ ޖައްސާ ބޯޅަ. ބޯޅަ ބާރު މި ފަހަރު. ދެކޮޅުން ވެސް ވަރަށް އަވަސް ހަމަލާތަކެއް އުފެއްދޭތޯ މަސައްކަތް ކުރަމުން ދާތަން އަޅުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ. ހަމައެއާއެއްކޮށް ދިވެހި ޓީމު މޮންގޯލިއާ ކުޅުންތެރިންނަށް ޕާސް ޖަހާލަން ކުޅުމުގެ ފުރުސަތު ނުދީ ތަންކޮޅެއް އަވަހަށް ޕްރެސް ކޮށްލާތަން އަޅުމެންނަށް ފެނިގެންދޭ އެބަ. ހަމައެއާއެއްކޮށް ދަންނަވާނެ މޮންގޯލިއާ ޓީމުން ވެސް ވަރަށް ރަނގަޅަށް ޕްރެސް ކުރޭ އެބަ. ބޯޅަ ހިފައިގެން ވެސް ގޮތަކަށް ދިވެހި ކުޅުންތެރިންނަށް ކުރިއަށް ދިޔުމުގެ ފުރުސަތެއް ނުދޭ. ބީޓު ކޮށްލާއިރަށް އެއް ކުޅުންތެރިޔަކު ނުވަތަ ދެ ކުޅުންތެރިޔަކު ގިނަ ފަހަރު ކާރި ކުރާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. ގޯލް ކުރިމަތިން ސައްޓު ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ވަރަށް ރީތިކޮށް ގޯލްގެ ތެރެއަށް ވައްދާލަން މޮންގޯލިއާ އަނެއްކާވެސް ގޯލް ކާމިޔާބު މިކުރީ. ކޯނަރެއް ވަރަށް ރީތިކޮށް ރާވާލަން ޕާސް ޖަހާލާ ހުސްވިތަން ފެނިގެން މިދިޔައީ މެދު ތެރެއިން. 4 ނަންބަރު މަތީ ދާގަނޑަށް ފޮނުވާލި. ޕްރެސް ކުރަން ދާނެ ކުޅުންތެރި އަޅުން ދަންނަވާނެ ދެންމެ ކޯނަރ ނަގާދިން އިރު ނޭނގިފައި ދިވެހި ކުޅުންތެރިންނަށް ތިބީ. މޮންގޯލިއާ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ސްކްރީން ކޮށްލާ އިތުރު ކުޅުންތެރިންތަކަކަށް އެ ބޯޅަ ހިސާބަށް ނުދެވޭ ގޮތަށް ބަންދު ކޮށްލާ ހުރިތަން ވެސް ފެނިގެން ދިޔަ. މި ހިސާބުން ޝާމިން ކުޅެން އަރާ މިހާރު މިހުރީ އިންމިގެ ބަދަލުގަ. ޝައްފާން. ސާމިން. ސައްޓު. ޝައްފާން ދެ މަސައްކަތް ކުރި ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ބޯޅަ މި ހޯދީ މޮންގޯލިއާ ކުޅުންތެރިން. މޮންގޯލިއާ ދެވަނަ ލަނޑު ޖަހާދިން ކުޅުންތެރިޔާ 4 ނަންބަރު ދެންމެ ބޯޅަ ކުރިއަށް ފޮނުވާލި ފާ ޕޯސްޓުން ސާމިން ބޯޅަ ދިފާއު މިކުރީ. ސާމިންގެ ދެވަނަ މެޗު އިންޓަނޭޝަނަލް. 2-1ން މޮންގޯލިއާ ލީޑް ކުރަމުން މިދަނީ. ސާމިން، ޝައްފާން، ޝާފިއު. އަރު ސައްޓުގެ ޕާސް މަޑުވިޔޭ ދަންނަވަން ޖެހޭނީ. ޝައްފާން ބޯޅަ ފަހަތަށް ޖެހިލާ ކުރިއަށް ޝާއްޕެއަށް. ޝާމިން ފަހަތު ކުރިއަށް ފޮނުވާލި ގޯލް ކީޕަރާ ދިމާލަށް ދިޔައީ. ސައްޓު. ސާމިން. ސާމިން އަތުން ބޯޅަ މި ގެއްލުނީ ފާރު. މުލަ ކުޅުންތެރިން 5 ނަމްބަރު ހޯދާ 4 ނަމްބަރު. ކުރިމަތިން 4 ނަމްބަރަށް ދޭން މަސައްކަތް ކުރި ފަހަތުން ޝައްފާން. ޝާއްޕެ އަރިމަތީގަ ސައްޓު މިހުރީ. ޝާއްޕެ ބޯޅަ ފެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ކާރި ހުރި ކުޅުންތެރި ފަރު 3 ނަމްބަރު ކުޅުންތެރި ކާރިން ބީޓުކޮށްފަ ކުރިއަށް ދެވޭ ގޮތެއް ނުވި ޝާއްޕެ. ބޯޅަ ލިބޭތޯ ފަހަތުން މަސައްކަތް ކުރި. ފޮނުވާލި ބޯޅަ ބޭރުވާން ދޫކޮށްލީ ނާސިހު. ފަރުސް އަލީ ހާފިޒް ބީޓުކޮށްފަ ދެވޭތޯ މަސައްކަތް ކުރި. ފައުލް. ފައުލް ވީ ކަމަށް އަޅުގަނޑުވެސް ބޮޑަށް ލަފާކުރަނީ. އަދި ޝާމިން ވެސް ފައުލެއް ކަމަށް ބަލާ ކުޅުން ފެށި ދަނޑު ތެރެއިން ނަމަވެސް ރެފްރީ އަޅުގަނޑު އިޝާރާތް މިކުރީ ލައިން މަތީގަ ބާއްވާ ކުޅެން ބޭރުވީ ކަމަށް. ނާސިހު ބޯޅަ ފެން ކުރިއަށް މިދަނީ. ނާސިހު ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ރަނގަޅަކަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ޓެކުލްކޮށްފަ ނާސިހު ބޯޅަ މަސައްކަތް ކުރި އެތަނުން މޮންގޯލިއާ ކުޅުންތެރި ކޯޓު މަތީ ވެއްޓިފަ ތިނަ މިހާރު ކުޅުމަށް ތައްޔާރުވެފަ މިވަނީ ތެދުވެ. ސައްޓު މެދުތެރެއިން ބޯޅަ މި ހޯދީ. ސައްޓު ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ސީދާ ވާވަރެއް ނުވި. ސީދާ ވީ ކީޕަރު ދިފާއު މި ކުރީ. އަލީ ހާފިޒް ވަރަށް ރަނގަޅަށް ކުރިއަށް ފޮނުވާލި. މިފަހަރު ގޯލް ކީޕަރ ފައިން ޖައްސާ ބޯޅަ ދިފާއު މި ކުރީ. ނާސިހު ނިކުމެ ކުރުން ބޯޅަ ސާމިން ހޯދާ ޝައްފާނަށް، ޝައްފާން މާ ރަނގަޅަށް ބޯޅަ ފައި ތެރެއަށް ވަދެވެން ކީޕަރު ނިކުމެ ވަރަށް ރަނގަޅަށް ބޯޅަ ދިފާއުކޮށްފަ މިވަނީ އަނެއްކާވެސް ފަހަތުން ނާސިހު ބޯޅަ މި ހޯދީ. ޝާމިން. އައްޔަ. ސައްޓުއަށް ދޭން ޖައްސަން ކުރި ބޯޅަ އަތޭ. ގިނަ ފަހަރު އެ ބޯޅަތައް ހަމަ ހޯދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ މޮންގޯލިއާ ކުޅުންތެރިން. ތަންކޮޅެއް ޕާސް މަޑުވާއިރަށް ހަމަ ޕްރެސް ކޮށްލާ ބޯޅަ ފައި ކޮށްޕާލާތަން އަޅުމެންނަށް ފެނިގެން ދޭ. ރަނގަޅަށް ބާރު ޕާސްތަކެއް އަދެ މިހާރު ޖަހަން ޖެހޭ ދަންނަވަން ޖެހޭނެ. އަދެ ފާރުސް ޝާމިންނަށް ޖައްސާ ބޯޅަ މޮންގޯލިއާ ކުޅުންތެރިން ހޯދީ. ފާރު އަލީ ހާފިޒް މާ ރަނގަޅަށް ބޯޅަ ފެން ކުރިއަށް ދެވޭ ގޮތެއް ނުވި. މޮންގޯލިއާ ކުޅުންތެރިން ކާރި ހާފިޒް ފަހަތުން ވެސް ބޯޅަ މި ހޯދީ ވެސް މިފަހަރު ޖައްސާ ބޯޅަ ތަންކޮޅެއް ބާރުވި. ޝާމިން ވިސްނާނެ ނޫން ހުރީ ބޯޅަ ބާރަށް ދާނެ ކަމަކަށް ވެސް. ޝައްފާން ބޯޅަ ހިފަން ކުރިއަށް ދަނީ. ސައްޓު އަރިމަތީގަ އެބަހުރި. މޮންގޯލިއާ ކުޅުންތެރިން އަނެއްކާވެސް ބޯޅަ މި ހޯދީ. ޝާމިން އެކަނި ފަހަތުގަ މި ހުރީ މިހާރު. ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށް ދިން ބޯޅަ ޝާމިން ބޯޅަ ހުރަސް އެޅި ހުސް ގޯލެއްގަ ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި. ޝާމިން ޓެކުލް ވަރަށް ރަނގަޅު. ކޮށްލީ. ބީޓުކޮށްފަ ކުރިއަށް ދާ މަސައްކަތް ކުރި ތަނު ގޯޅިއާ ކުޅުންތެރިން ބޯޅަ ހޯދި ވެސް ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި ކަމަށް ދިވެހި ބެންޗުން ވެސް އިޝާރާތް ކުރޭ. ނަމަވެސް ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން އިޝާރާތް ކުރި ނާސިހުގެ މަސައްކަތް ފެނިގެން މިދިޔައީ. މެޗުގަ ނާސިހު ރަނގަޅު ބޯޅަތަކެއް ނަގަމުން އެބަދޭ ދަންނަވަން ޖެހޭނީ. އަލީ ހާފިޒް ބީޓުކޮށް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި، ބީޓުކޮށްލީމާ އެއްކޮށް ކުޅުންތެރިޔާ ކުރިމައްޗަށް އެރުމާ އެއްކޮށް ބޯޅަ ހިފައިގެން ކުރިއަށް ނުދެވުނީ. ފަހަރު ފަހަތުން ވެސް ބޯޅަ ހޯދާ އޮންލީ ކުރިއަށް ޖައްސާ ބޯޅަ ސައްޓު މި މަސައްކަތް ކުރަނީ. ސައްޓު ވެސް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އެނބުރޭ މަސައްކަތް ކުރުމާ އެއްކޮށް މުންގޯލިއާ ކުޅުންތެރިޔާ ބޯޅަ ބޭރު މި ކޮށްލީ. ސައްޓުގެ ބަދަލުގަ އިއްމި އަނެއްކާވެސް ކުޅެން މިއެރީ. ހާފިޒް ޝާމިންއަށް ދޭ މަސައްކަތް ކުރި ރަނގަޅަށް ވިސްނާނެ ނޫން ހުރެވުނީކީ ޓީމު ކުޅުންތެރިންނަށް މަޑުވިޔޭ ދަންނަވަން ޖެހެނީ. ޖައްސާ ބޯޅަ މިފަހަރު ޝާމިން ފައިގަ ޖެހިފަ އަރިމަތިން މުންގޯލިއާ ކިކިންއަކަށް ބޭރަށް މިދިޔައީ. ރަނގަޅަށް ދިވެހި ޓީމު ކުޅުންތެރިން ޕާސް ކޮށްލި ފަހު ޕާސް މިސްވެގެން މިދިޔައީ މިއަށް ޖައްސާލި. ފުރަތަމަ ހާފް ނިމެން ބާކީ މިއިނީ 3 މިނެޓާ 30 ސިކުންތު. 2-1ކުން މުންގޯލިއާ ކުރީގަ މިއޮތީ. މުންގޯލިއާގެ ފުރަތަމަ ލަނޑު ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ ޓީމުގެ 13 ނަންބަރު ގަސް ފައުލް މި ކުރީ. ޝާއްޕެގެ ބަދަލުގަ މިހާރު ސުހޭލް ކުޅެން އަރާ މިހުރީ. މެނާ އަލީ ހާފިޒް އައްޔަ ކޮރެއްޖެހި މަންޒަރު ދެންމެ ފެނިގެން ދިޔަ. އެއާ އެއްކޮށް ނާސިހު ބޯޅަ ބޭރު މި ކޮށްލީ. ބޯޅަ މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ އައްޔަގެ ފަޔަށް ކޮންމެސް ވަރަކަށް ހާނިއްކަ ވެފަ މިވަނީ. އަޅުމެން އެއްވެސް ގޮތަކަށް ބަލަން ބޭނުންވާ މަންޒަރެއް ނޫން މިހާރު ފެންނަމުން މިދަނީކީ. އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ މާބޮޑު ކޮންޓެކްޓެއް ނެތި މިހެންވާ އިންޖަރީތައް އަޅުން ދަންނަވާނެ އަދި ބޮޑަށް ބިރުވެރި އިންޖަރީތަކެއްގެ ގޮތުގަ ފެންނަމުން މިދަނީ. އަޅުމެން އުއްމީދު މިކުރަނީ ނަމަވެސް މާ ސީރިއަސް އިންޖަރީއަކަށް ނުވާނެ ކަމަށް އަލީ ހާފިޒް ދަނޑުން ބޭރު މިކުރީ އޮފިޝަލުންގެ އެހީތެރިކަމާ އެއްކޮށް. ހުޒޭ ކުޅެން މިނިކުތީ. ނާސިހު އިއްމެ ދޭން މަސައްކަތް ކުރި ފައިދަށުން ބޯޅަ ބޭރަށް މިދިޔައީ. އިމްރާން ވަރަށް ރަނގަޅަށް ދެންމެ ރީޑު ކުރި ޕާސް ފަހަތުން އަނެއްކާވެސް އެކޮޅަށް ދޭނެކަން އެނގިގެން މަޑުކޮށްލި ކުރިމަތީގަ. ކީޕަރ ނާސިހު. ސޮކެ. ބޯޅަ އެތެރެ ވަޖީލާ. އިންމިއަށް. އިންމި ގޯލް ކުރިމައްޗަށް ހުރަސް ކުރުމަށް މަސައްކަތް ކުރި. ފޮނުވާލި ބޯޅަ އެންމެ ކައިރި ކުޅުންތެރިޔާ ބްލޮކް މި ކުރީ ކީޕަރު. ސޮކޭ، އިންމި، އަނެއްކާ ސޮކޭއަށް. ހުސޭ ޖައްސާލި ތަންކޮޅު ފަހަތުން 13 ނަންބަރު މި ފަހަރު ބޯޅަ ދިފާއު މި ކުރީ. މޮންގޯލިއާ ޓީމްގެ 13 ނަންބަރު ކުޅުންތެރިޔާ، ޓީމްގެ އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދާނެ. ޓީމްގެ ދެވަނަ ގޯލް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ ދޭ. ހަތަރު ކުޅުންތެރިން އެއްފަހަރާ ބަދަލު ކުރަން ތައްޔާރަށް ހުރިތަން ފެނިގެން މިދަނީ މޮންގޯލިއާ ޓީމު. ފަހަތަށް ކަނޑާލި ބޯޅަ ހުސޭ ފަހަތުން އައިސް މި ހޯދީ. ހުސޭ ބީޓުކޮށް އެތެރެ ދާން މަސައްކަތް ކުރިން ފަހަރު ތިން ކުޅުންތެރިން ހުރުމާއެކު ބޯޅަ ގެއްލުނީ. ކަސް ހުސޭ އިންމި ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ފަހަތަށް މި ދިޔައީ. ނަވާނެ ތަންކޮޅެއް ވަރުބަލި ކޮށްނެ ދިވެހި ޓީމު ކުޅުންތެރިން މިހާރު ފެންނަން މިދަނީ މެޗު ސްޓާޓް ކުރި ގޮތަށް އެއްކޮށް ޕްރެސް ކޮށްގެން ކުޅެމުން ދިޔައީ. ކުރިން އެ ކުރި ޕްރެސް މިހާރު މަޑުމަޑުން ތަންކޮޅެއް ފަހަތަށް ޖެހިގެން ކުރެވޭތޯ މަސައްކަތް ކުރަމުންދާ ތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ސޮކޭ މުޅިން ހުސްކޮށް އެކަނި ހުރެފަ ފަހަތަށް މި ޖައްސާލީ. ދެންމެ ވާހަކަ އަޅުން ދަންނަވާނީ ކީޕަރަށް ވެސް ގޮވާ ނުލެވުނީއޭ. ދޫކޮށްލި ނަމަ ތަންކޮޅެއް ރަނގަޅު ވީސް ކަންނޭނގެ. އެހެންނަމަވެސް އިތުރު ރިސްކެއް ނުނަގަން ވެގެން ބޮލުން ޖައްސާ ކޯނަރަކަށް ބޭރު މި ކުރީ. ފަހަރު 4 ނަންބަރު ކުޅުންތެރި ހަމަ އެގޮތަށް ދިޔަ ބޯޅައެއްގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މޮންގޯލިއާ ދެވަނަ ލަނޑު ކާމިޔާބު ކުރި ތަން. އަނެއްކާވެސް ހަމަ އެ ޓެކްޓިކް ބޭނުން ކުރިތަން ފެނިގެން މިދިޔައީ. ގޮތަށް ލިބުނު ކޯނަރެއްގަ ބައިންދާލަން. ދެރަކަށް ރަނގަޅަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރި 4 ނަންބަރު ކުޅުންތެރި ފަހަރު އިމްރާން، އިންމި ގޯލް ކުރިމައްޗަށް ކަނޑާދޭ މަސައްކަތް ކުރި. މޮންގޯލިއާ ކުޅުންތެރި ފައިގަ ޖެހިފަ ގޯލް ކާރިން ބޭރަށް މިދިޔަ ކޯނަރަކަށް. އޮންލީ އިންމިއަށް ދޭ މަސައްކަތް ކުރި ތަންކޮޅެއް ބާރަށް މިދިޔަ އަނެއްކާވެސް. ކިކިންނަކަށް މޮންގޯލިއާ ޓީމު. ނާސިރު ނިކުމެ ހުރުމާ އެއްކޮށް، މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ ލިބުމާ އެއްކޮށް ގޯލަށް ފޮނުވާ މަސައްކަތް ކުރި ގޯލް ކުރިމަތީ. އެއްލުމަކަށް ބޭރަށް މިދިޔަ ގޯލާ ސީދާ ވާރެއް ނުވި. 3 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ލިބުމާ އެއްކޮށް އެއްފަހަރު ގޯލަށް ވައްދާލަން މަސައްކަތް ކުރި. ކީޕަރު އެރުމާ އެއްކޮށް އެގޮތަށް ގެއްލޭ ބޯޅަތަކަށް ވަރަށް ނުރައްކާ ކުރާނެ. އެހެންކަމުން ވަރަށް ބޮޑަށް ވިސްނާފަ ކުރިއަށް ގޮތަށް އަރަން ޖެހޭނީ. ސޮކޭ ފަހަރު ބޯޅަ ހިފަން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. މި ހުސޭ ޖައްސާ ބޯޅަ މަޑުން މިދިޔައީ. މިއަދު މެޗުގަ އަޅުން ދަންނަވާނީ އިންމި ތަންކޮޅެއް މަޑުންނޭ ފެންނަމުން މިދަނީ. އަސްލު އިންމިގެ ކުޅުން އަދި ނުފެނެޔޭ. ގޯލް ކުރިމަތިން މިފަހަރުވެސް ދިވެހި ކުޅުންތެރިން ބޯޅަ މި ހޯދީ. ދެ ރެފްރީ ކުޅުން ހުއްޓާލާ މިވަނީ. މޮންގޯލިއާ ކުޅުންތެރި ދަނޑުމަތީ ވެއްޓިފަ އޮތުމާއެކު ދެންމެ ވަރަށް ރަނގަޅަށް ވަރަށް ވަރުގަދައަށް އައިސް ދިވެހި ގޯލްކީޕަރު ނާސިހު ޓެކުލް ކުރި ތަން ފެނިގެން މިދިޔަ ބޯޅަ ދިފާއު ކުރަން. ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން އިޝާރާތް ކުރީ. އެހެން ކަމުން ދަންނަވާނީ ނާސިހު އޭނަގެ ޒިންމާ އަދާކޮށްފިއޭ. ބަސް ގޮތަށް ކުޅޭ ކުޅިވަރެއްގަ ކޮންޓެކްޓް ނުވެ ނުކުޅެވޭނެ ގައިމުވެސް. ކުޅުންތެރިޔާ ވެއްޓުން ގަޑީގަ ބޯ ޖެހިފަ އަދި ބޮލަށް ތަދުވެގެން މިވަނީ. ވަރަށް ނުބައި ގޮތަކަށް ވެއްޓުނު ތަން އަޅުމެންނަށް ރިޕްލޭއިން ފެނިގެން މިދިޔައީ. ވެއްޓި ފަހަތުން ބޯ ޖެހިފަ ހާޑް ފްލޯއެއްގަ ޖެހުމާއެކު ވަރަށް ބޮޑަށް ހަމަ އޭގެ އަސަރު ކުރާނެ. ހާފް ޓައިމްއަށް އާދެ، މިހާ ހިސާބުން ނިންމާލާ މިއޮތީ. މެޗު އަޅުމެންނަށް ވެސް މާ ރަނގަޅަކަށް ނޭނގުނު ނިންމާލި ވަގުތެއް. ހާއްސަކޮށް ފާހަގަކޮށްލަންޖެހޭ މިއަދު މެޗު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާއިރު އަޅުމެންނަށް މަންޒަރު އެކަނި ފެންނަމުން މިދަނީ. އަޑު އެއްވެސް ވަރަކަށް ނުލިބޭ ދަންނަވަން ޖެހޭނީ. އެހެންކަމުން ރެފްރީ ކަށިގަނޑުގެ އަޑުވެސް އަޅުމެންނަކަށް ހަމަ އެއްވެސް ވަރަކަށް ނީވޭ. މަންޒަރުތަކަށް ބަލައިގެން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގޮތުން ކޮމެންޓްރީ ގެނެސްދެމުން މިދަނީ. އަޅުމެން ދެވަނަ ހާފްގެ ކޮމެންޓްރީ އެއްކޮށް ވެސް ބައްދަލު ކޮށްލާނަން. ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ މޮންގޯލިއާ 2، ދިވެހިރާއްޖެ 1. ފުރަތަމަ ހާފްގެ ހައިލައިޓްސް ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ފެނިގެންދާނެ. ހިނގާ ދަމާ ކުދި ބޮޑު މި ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. އަޑުބެރުގެ ގުގުމާލާ ހަމަ ނައްޓުވާލާ. ދެމުން ފޯރި އަތްތައް ނަގާ ވިހުރުވާލާ. ފޯރި އަތްތައް ނަގާ ވިހުރުވާލާ. އެއްއަޑުން ގޮވާލާ އަޑުން އަޑު ނަގާ. ހިތްވަރާ ހުނަރާއި ޖޯޝުން ހިތްތައް ގުޅާލާ، އަޒުމާއި ޖޯރުން ދަމާ ކާމިޔާބަށް ފަޚުރާ ރަށަށް ރީތި ނަން ހޯދަދޭ. ދާމި ހިފައިން ބޯޅަ ކަޓުވާލަ ނައްޓާ، ބައިކޮޅުގެ ގޯލަށް ތިބެގެން ވޭ ރައްކާ، ބަލާ ދެކޮޅަށް ޕާސްތައް ދީ ފުރުސަތު ނުދައްކާ، ފައްކާ ކުޅުން ކުޅެ ނުރައްކާތައް ދައްކާ، ލިބޭތޯ ކުޅެން ވީއޭ ރަން ވަނަ ރަން، މެޑައްޔާއި ތައްޓާއި އައްޑަނަ ނަން. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖެއާ މޮންގޯލިއާ ބައްދަލުކުރާ މެޗް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މެޗްގެ ދެވަނަ ހާފް ފަށަން މޮންގޯލިއާ ޓީމުން ތައްޔާރު މިވަނީ. ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ ކުރިން ފާހަގަކުރި ގޮތަށް 2-1 މޮންގޯލިއާ ކުރީގަ އޮވެގެން. ދެ ޓީމް ކުޅުންތެރިން ފަރު އިންމި ބޯޅަ މި ހޯދީ. ޔަފާ ފަހަތުން އިންމިއަށް. ޔަފާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ޝާޕެ ކުރިއަށް ފޮނުވާލި. ކީޕަ ދިފާއު މި ކުރީ ކޯނަރަކަށް. މިއަދު މެޗުގަ ދިވެހި ޓީމުން ޖެހި ހަމައެކަނި ލަނޑު ޝާޕެ ކާމިޔާބު ކޮށްދީފަ މިވަނީ. ޔަފާ ކުރިއަށް ފޮނުވާލި. އިންމި. ގަސް ދިވެހި ކުޅުންތެރިންނަށް ބޯޅަ މި ލިބުނީ ކިކިން. ގޯލް ކުރިމަތި ހުރަސްކޮށްދިން ބޯޅަ. ޝާޕެ އަނެއްކާސް ގޯލްގެ ތެރެއަށް މި ފޮނުވާލީ. ޝާޕެގެ ދެވަނަ ލަނޑު މިއަދު މެޗުގަ. ދެ ނަތީޖާ ހަމަހަމަ މި ކުރީ ދިވެހި ޓީމުން. ޔާ ދެންމެ ފުދޭވަރަކަށް ރަނގަޅަށް ގޯލާ ދިމާލަށް ހުރަސްކޮށްދިން ބޯޅައެއް. ތަނުން އާދެ ހިސާބު ބާރަށް ދިޔުމުން ކީޕަރަށް ވެސް ދެންމެ ކުރެވޭނެ ކަމެއް ނީންނާނެ. ޝާޕެ ބުރަކަށީގެ ކަހަލަ ގޮތަކަށް ޖެހިފަ ގޯލުގެ ތެރެއަށް ވައްދާ މިދީ. ޝާޕެގެ ދެ ލަނޑާ އެއްކޮށް ނަތީޖާ ހަމަހަމަ ވެގެން މިދިޔައީ. ފަހަރު ޝާޕެ ކުރިއަށް ޖައްސާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ޓެކުލް ކުރި، ޓެކުލްގަ ވެސް އައްވައެއް ނުދޭނެ ވެސް ބޯޅަ ބޭރަށް ގޮސް މިވަނީ. ގަސް ދިވެހި ޓީމަށް ޖެހުން. ނާސިހު. އޮންލީ. އިންމި. ޝާޕެ އޮންލީއަށް. އިންމި. ފުދޭވަރަކަށް ހުސްކޮށް ހުރި ގޯލަށް ފޮނުވާލުމުގެ ބަދަލު މެދަށް ކަނޑާލި އިތުރު ކުޅުންތެރިޔަކު އަރާ ހިސާބަކުން ނެތް. ފަހަރު ޝާޕެ ފައުލް މި ކުރީ. ފުރަތަމަ ދެ މެޗުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ މެޗު ޝާޕެ ސްޓާޓް ކުރިތަން މިއަދު މެޗުގަ އަޅުގަނޑަށް ފުރަތަމަ ހާފްގަ ފެށި ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ޝާޕެ ފާހަގަ ނުކުރެވުނު ނަމަވެސް، ދެވަނަ ހާފް، ފުރަތަމަ ހާފްގެ ކުޅެން އަރާ ގޯލެއް ޖަހާ މިވަނީ. ދެވަނަ ހާފް ސްޓާޓް ކޮށްފަ ގޯލެއް ކާމިޔާބު ކޮށްދީފަ މިވަނީ ޝާއްޕެ. ފަހަތުން އައިސް އިންމި ބޯޅަ ހޯދީ. އެންމެސް އިންމި ބޯޅަ ފެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ފާރު ބޭނުމުގެ ކުރިން ޔާ. ކުރިއަށް ފޮނުވާ ބޯޅަ. ފޮނުވާ ކުރިން ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރީ. ކިކިން މޮންގޯލިއާ. ފަހަތުން ގޯލްކީޕަރ ކުރިއަށް. އޮންލީ. ބޯޅަ ފެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރީ. މި ވަރަށް ރަނގަޅު މަސައްކަތް. ކުރިއަށް ޔާއެއް ޖައްސާ ބޯޅަ ތިން ބޭރަށް މިދިޔައީ. ކީޕަރ ނާސިރު ނިކުމެ ބޯޅަ ހޯދާ ޝާއްޕެ ކާރި. ކުޅުންތެރިޔާ ކާރިން ބީޓު ކުރަން މަސައްކަތް ކުރި. އަނެއްކާ ފަހަތަށް އެނބުރެން މަޖުބޫރުވި. ކުރިއަށް ރަނގަޅު ބޯޅައެއް އިންމިއަށް. އިންމި ތަންކޮޅެއް ބާރު ދެންމެ ޖައްސާލެވުނު ލޭ. އަދި ހާޑްވުޑް ފްލޯގަ ދިވެހި ކުޅުންތެރިން އަޅުން ދަންނަވާނީ ސްޕްރިންޓެއް ނަގަން ވެސް އުނދަގޫ ވެގެންނޭ މި އުޅެނީ. މި ފްލޯގަ ބޯޅަ ކިރިޔާސް ދުރަށް ޖެއްސުމާފި ނަމަ އަނބުރާ ހޯދަން އުނދަގޫވެގެން މިދަނީ. ބާރު ސްޕީޑުގަ ބޯޅައެއްކޮ ދުއްވާގަންނަ ހަމަ ގަޔާމުވެސް އުނދަގޫތަކެއް ހުންނާނެ ކަހަލަ ފްލޯއެއްގަ ކުޅޭއިރު. ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ޓާފްގަ ދިވެހި ކުޅުންތެރިން މުޅިން ކުޅެފަ މި ހިސާބަށް މި އަންނަނީ. އޮންލީ މުޅިން ހުސްކޮށް މި ހުރީ. އޮންލީ ކުރިއަށް ފޮނުވާ ކީޕަރު ބޯމަތިން ގޯލްގެ ތެރެއަށް ވައްދާލަން. ކީޕަރު ވަރަށް ރަނގަޅަށް ސޭވް މި ކުރީ. ވަރަށް ރަނގަޅަށް ހުސްވި ދެންމެ ޕާސް ޖަހާލާފަ އޮންލީ މެދު ތެރެއިން އޭރިއާ ތެރެއިން. މީގެ ބަދަލުގަ ހުޒޭ މިހާރު ކުޅެން އަރާ މިހުރީ. ޝާޕެ. ހުޒޭ. ހުޒޭ އަތުން ބޯޅަ ގެއްލުނީ. ބޯޅަ ފެން ކުރިއަށް ދާއިރު ޝާޕެ މި ފަހަތުގަ މިހިރީ. ޝާޕެ ބޯޅަ ދިފާއު މިކުރީ. އޮންލީ. ޔާ ކުރިއަށް ފޮނުވާލީ. ޔާ ގޯލްގެ ތެރެއަށް ވައްދާލަން ދިވެހި ޓީމުން ލީޑު މިނެގީ. ވަރަށް ރަނގަޅު ދެންމެ ޝާޕްގެ މަސައްކަތް ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފަހަތު ގޯލް ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާލި އޮންލީ، އޮންލީ މުޅިން ހުސްކޮށް ހުރި. ގޯލެއް ފޮނުވާލުމުގެ ބަދަލުގަ އަރިމަތީގަ މުޅިން ހުސްކޮށް ހުރި ޔާޔަށް ކަނޑާލި. ޔާ އެއްފަހަރުން ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން ދިވެހި ޓީމުން މެޗުގަ ފުރަތަމަ ފަހަރަށް ލީޑު މިނެގީ. މުބާރާތުގެ ދިވެހި ޓީމުން ލީޑު ނެގި ފުރަތަމަ ފަހަރު ދަންނަވަން ޖެހެނީ ތިން މެޗުގަ ފަހަތުން އަރާ ދެފަހަރު މޮންގޯލިއަން ލީޑު ނަގާފަ ވަނިކޮށް ފަހަތުން އަރާ ދިވެހި ޓީމުން މިހާރު ލީޑު މިނެގީ. 3-2 ސްކޯއަކީ ޝާޕީގެ ދެ ލަނޑާ ޔާގެ ލަނޑަކާ އެއްކޮށް. ހުޒޭ ބޯޅަ ލިބޭތޯ މަސައްކަތް މިކުރަނީ. ފަހަތުން އައިސް އޮންލީ ދިފާއުކޮށްފަ ކުރިއަށް މި ފޮނުވާލީ. ދަންނަވަން ބޭނުންވަނީ މިގަޑީގަ ފަހަތަށް ނުޖެހި ހަމަ ކުރިން ކުޅުނު ކުޅުން އަދިވެސް ކުޅެން ޖެހޭ އެބަ. ފަހަތަށް ޖެހިއްޖެ ނަމަ މޮންގޯލިއާ ކުޅުންތެރިންނަށް އިތުރަށް ފަސޭހަވެގެން ދާނީ. ދަނޑުމަތީގަ އޮންލީ ވެއްޓިފަތުމާއެކު ޝާޕޭ ބޯޅަ ބޭރު މިކޮށްލީ. އޮންލީ އަތަށް ކޮންމެސް ވަރަކަށް ހާނިއްކަވެފަ ގޮތަކަށް މަންޒަރުތައް ފެންނަމުން މިދަނީ. ސުންލީގެ ބަދަލުގަ ސައްޓު ކުޅެން މިއެރީ. ސައްޓު އަރިމަތިން ޔާޔަށް ދޭން މަސައްކަތް ކުރީ. ޝާޕެން ފާރުސް ބޯޅަ ބޭރަށް ދޫކޮށްލީ. ޔާގެ ބަދަލުގަ ސާމިން ކުޅެން މިއެރީ. ނާސިހު. ޝާޕެ އެއްފަހަރު ކުރިއަށް ފޮނުވާލި. ފާރުސް ދަނޑި ކާރިން ބޯޅަ ބޭރަށް މިދިޔައީ. ދެރަކަށް ރަނގަޅަށް ދެންމެ ފޮނުވާލި. ހުސޭ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ތަނުން ވެއްޓުނީ އެތަނުން. ރެފްރީ ކަށިގަނޑު ގޮއްވާފަ މިވަނީ ފައުލެއް ކަމަށް. މޮންގޯލިއާ ކުޅުންތެރިން ފަހަތުން ކުޅުން ފަށައި ކުރިއަށް މިދަނީ. ފަހަތުން ޝާމިން ކުޅުން މި ފެށީ. ހުސޭ ބާރަށް ގޯލް ކުރިމައްޗަށް ފޮނުވާލި. މޮންގޯލިއާ ކުޅުންތެރިން ދިފާއު މިކުރީ. ސައްޓު ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި. ސައްޓު ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ. އަމިން ފަހަތުން ކުރިއަށް ފޮނުވާލިއިރު، ދިވެހި ކުޅުންތެރިޔަކު ނެތް ބޯޅަ ލިބޭ ހިސާބަކު. ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އަދި ގޯލް ކިކިންނަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ކާރީގަ ތިން ކުޅުންތެރިން ހުއްޓަ ކުރިއަށް ފޮނުވާ ފުދޭވަރަކަށް ބާރަށް ދެންމެ މޮންގޯލިއާ ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ތަނުން ޝާމިން ފައުލް ކުރި ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ. މޮންގޯލިއާ ޖެހުން. ޝާމިން އަތުގަ ޖެހުނީ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ފައުލް މި ދެއްކީ އަދި ޝާމިން ފައުލެއް ކުރި މަންޒަރެއް އަޅުމެންނަކަށް ފެނިގެނެއް ނުދިޔަ. ނަމަވެސް އަތުގަ ވެއްޓިފަ އޮއްވާ ބޯޅަ ޖެހުނު. ގޯލް ތެރެއިން ބޯޅަ މިދިޔައީ. ނަމަވެސް ފަހަތުގަ ކުޅުންތެރިން އަނެއްކާ ބޯޅަ ދިފާއު މިކުރީ. އެންމެ ފަހަތުން ޝާޕޭ ބޮލުން ޖައްސާނެކަސް ކޯނަރަކަށް ބޭރު މި ކުރީ. އެކަސް އޮންލީ ކުޅެން މި ނިކުތީ އަދި ސާމިންގެ ބަދަލުގަ އިންމި ކުޅެން މިއެރީ. ދެ ބެންޗުގަ އަލީ ހާފިޒް ކަކުލުގަ އައިސްގަނޑެއް އަޅައި އިށީނދެލާ އިން މަންޒަރު ފެނިގެން މިދިޔަ ފުރަތަމަ ހާފްގަ އަލީ ހާފިޒްގެ ކަކުލަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން ކުޅުން ކުރިއަށް ނުގެންދެވިގެން ބަދަލު ކުރަން ޖެހުނު މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔަ. އަލީ ހާފިޒް އިންޖަރީ ވުމަކީ އަޅުން ދަންނަވަން ޓީމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހީނަރުކަމެކޭ. ހުޒޭ ގޯލަށް ފޮނުވޭތޯ މަސައްކަތް ކުރި ހުޒޭ ފައިގަ ޖެހިފަ ދަނޑި ކާރިން ބޯޅަ ބޭރަށް މިދިޔައީ. މި ހުޒޭ ބައިންދާ ކީޕަރު ނިކުތުމާއެކު ތަންކޮޅެއް އުނދަގޫވެގެން ދިޔަ ނަމަވެސް ހުޒޭ ދެވަނަ ފަހަރަށް ބޯޅައިގަ ޖައްސާލިއިރު ދަނޑި ކާރިން ބޭރަށް މިދިޔައީ. ރަނގަޅަށް މަސައްކަތް ކުރި ދެމެސް ދެ ކުޅުންތެރިން ފަހަރު އޮންލީ ބޯޅަ ދިފާއު މި ކުރީ ފަހަތުން. ފާރުސް އޮންލީ ފައިގަ ޖެހިފަ އަނެއްކާވެސް ފްރީ ކިކެއްނަކަށް ބޭރަށް މިދިޔަ. މޮންގޯލިއާ ކުޅުންތެރިން ކުޅުން މި ފެށީ. ދެ ޓީމުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ގޯލެއް ޖަހާ 3-1ކުން ލީޑުގަ ކުޅެމުން ދިޔައިރު ވެސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް ހަމަ ޕްރެސް ކޮށްގެން ކުރިއަށް ޖެހިގެން ކުޅެވޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން އެބަދޭ. ފާހަގަކޮށްލަން ޖެހޭ ކަމެކޭ ނުވާނީ. ފާރު ސައްޓު ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރި، ރަނގަޅަށް ކޮންޓްރޯލް ނުވެގެން ބޯޅަ އަތުން ބޭރަށް މިދިޔައީ. ސައްޓު. ހުޒޭ. އިންމިއަށް ދޭން މަސައްކަތް ކުރި ތަނެއްގެ ކުރިން ނަމަވެސް މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ ހޯދާ މިވަނީ. 4 ނަންބަރު ކުޅުންތެރިޔާ ފުދޭވަރަކަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރިއެއްގެ ގޮތުގަ މިއަދު މެޗުން ވެސް މޮންގޯލިއާގެ 4 ނަންބަރު ފާހަގަކުރެވިގެން ދޭ. މޮންގޯލިއާގެ ދެވަނަ ލަނޑު ކާމިޔާބު ކޮށްދިނީ 4 ނަންބަރު ކުޅުންތެރިޔާ. އިންމި ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަ ދިފާއު މި ކުރީ. ކަސް ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ފުދޭވަރަކަށް ރަނގަޅަށް އެނބުރިލާ އިންމި ބޯޅަ ކުރިއަށް ފޮނުވާލި. ހުޒޭ ވެސް ރަނގަޅު ތަނަށް އަރާ ހުރި ނަމަވެސް ހުޒޭ ފައިގަ ނުޖެހި ބޯޅަ ބޭރަށް މިދިޔައީ. މޮންގޯލިއާ ޓީމު އަނެއްކާވެސް ހަތަރު ކުޅުންތެރިން އެއްކޮށް ބަދަލު ކުރަން ތައްޔާރުވަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. މަތިން ފާ ޕޯސްޓުން ސައްޓު ދޭން މަސައްކަތް، ސައްޓު ކުރިއަށް ފޮނުވާލި ފާރުސް. މޮންގޯލިއާ ކުޅުންތެރިން ފައިގަ ޖެހިފަ ކުޅުމުގެ ތެރެއަށް މިއީ މުޅިން ހުސްކޮށް މިހިރީ. ނަމަވެސް އޭގެ ކުރިން ނާސިހު ނިކުމެ ވަރަށް ރަނގަޅަށް ބޯޅަ ދިފާއު މި ކުރީ. ހިސާބުން ހުޒޭ ފޭބީ. ހުޒޭގެ ބަދަލުގަ ސޮކޭ ކުޅެން މި ނުކުތީ. އަދި ސައްޓުގެ ބަދަލުގަ ޝާޕޭ އަނެއްކާވެސް ކުޅެން މި ނުކުތީ. ވަރަށް ބޮޑަށް ޓީމުގެ ތެރެއިން ހަމަ ކުޅުންތެރިން ބަދަލު ކުރަމުން ދާތަން ފެނިގެންދޭ. ހަމަ ހާއްސަކޮށް މިގޮތަށް ޕްރެސް ކޮށްގެން ކުޅެމުން ދާއިރު ވަރުބަލިކަން ފާހަގަކުރެވިގެން ދާނެ އެހެން މެޗުތަކާ ހިލާފަށް މިއަދު މެޗުގަ. އަދި ގާތްގާތުގަ ވަރުގަދަ މެޗުތަކެއް ކުޅެން ޖެހުމުން އޭގެ އަސަރު ވެސް ކޮންމެސް ވަރަކަށް ކުރާނެ. ބޭރުންގެ ކުރިން އޮންލީ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އޮންލީ ބޯޅަ ހިފަން އެތެރެ ވަދޭތޯ މަސައްކަތް، ފަހަތުން އައި ކުޅުންތެރިޔާ ބޯޅައިން ހުރަސް އެޅި. މިކާރިން ބީޓުކޮށް އެތެރެ ވަދޭތޯ މަސައްކަތް ކުރި، ގޯލަށް ވަންނަން ދިޔަ ބޯޅަ ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައި ޝާޕޭ ވެސް ހުރި. އެހެންނަމަވެސް ޝާޕޭ ވެސް ރަނގަޅަށް ބޯޅައިގަ ޖައްސާލެވޭ ނުވި. ފައި ދަށުން ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން މޮންގޯލިއާއިން ފަހަތުން އަނެއްކާވެސް ނަތީޖާ ހަމަހަމަ މި ކުރީ. ނާސިހު ފައިގަ ޖެހިފަ ދިޔައީ. ޝާޕޭ ވެސް ރަނގަޅަށް ބޯޅައިގަ ޖައްސާލެވޭ ވަރެއް ނުވި. ފައި ކާރިން ބޯޅަ ގޯލްގެ ތެރެއަށް މި ވަނީ މަޑުމަޑުން އެނބުރިލާފަ ގޮސް. ސުހޭލް. އޮންލީ. ޝާޕޭ. ޝާޕޭ ބޯޅަ ހިފައި އެތެރެ މި ވަންނަނީ. ޝާޕޭ ކުރިއަށް ފޮނުވާލި. މެސް ކާރި ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ އަނެއްކާވެސް ކޯނަރަކަށް މިދިޔައީ. ސޮކޭ ބޯޅަ މަސައްކަތް ކުރޭ ވަރަށް ތަންކޮޅެއް ދުރުން ބޯޅަ މިދިޔައީ. އަތުން އަނެއްކާވެސް ބޯޅަ ބޭރަށް މިދިޔައީ މޮންގޯލިއާ ކިކިން. ސޮކެ. އިންމި. އޮންލީ. ސޮކެއަށް. ކުރީގަ އޮންލީ މިހުރީ. އޮންލީ ކާރީގަ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. ފައުލް ކޮށްފަ މިވަނީ މޮންގޯލިއާ ކުޅުންތެރިން. ނާސިހު ކުރިއަށް ފޮނުވާލިން ފާރުސް. ބްލޮކް ވެގެން ނިކުތް ބޯޅަ ދެވަނަ ފަހަރަށް ނާސިހު. އިންމި. ސޮކެ. އޮންލީ ކުރިއަށް ފޮނުވާލި. މާ ރަނގަޅަށް ހަމަޖެހިލާކަށް ވަގުތެއް ނުވި. އެއްފަހަރުން ކުރިއަށް ފޮނުވާލި. ގޯލް ކީޕަރ ބޯޅަ މި ހޯދީ. މޮންގޯލިއާ ކުޅުންތެރިން ބޯޅަ ހިފައި އެންމެ ފަހަތަށް ގޮސް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރިން ފާރުސް. އިންމި ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އޮންލީ. ޝާޕެ. ފާރުސް ޝާޕެ އަތުން ބޯޅަ ގެއްލުނީ. ދެވަނަ ފަހަރަށް ޝާޕެ ބޯޅަ ލިބޭތޯ މަސައްކަތް މި ކުރަނީ. އެ ކުޅުންތެރިން. ޝާޕޭ ދޭން ޖައްސަކާ ބޯޅަ މޮންގޯލިއާ ކުޅުންތެރި ހޯދިން ފާރުސް. ސޮކޭ ފަހަތުން އައިސް ބޯޅަ ދިފާއު މި ކުރީ. ސޮކޭ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ކާރި ކުޅުންތެރިޔާ ކާރިން ބީޓު ކޮށްލާ. ސޮކޭ ޖައްސާ، ސޮކޭ ކުރިއަށް ފޮނުވާލި ފާރުސް. އެރުމުގެ ކުރިން މޮންގޯލިއާ ކުޅުންތެރިން އަނެއްކާވެސް ބޯޅަ ދިފާއު މި ކުރީ. ފަހަތުން ޝާޕޭ ޖައްސާ ތަންކޮޅެއް މަޑުވީ ދަންނަވަން ޖެހޭނެ. ބޯޅަ އެހެންނަމަވެސް ޝާޕޭ ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލާ މިވަނީ މޮންގޯލިއާ ކައުންޓާގެ ފުރުސަތު ނުދީ. ސޮކޭ މަޑުމަޑުން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ. އިންމިއަށް ޖައްސާއި. ސޮކޭ ބޯޅަ މި ހޯދީ އަނެއްކާވެސް. މޮންގޯލިއާ ކުޅުންތެރިން. ގޯލް ކުރިމަތީ ހުރެ ބޮލުން ޖައްސާ ބޯޅަ ދަނޑިމަތިން ބޭރަށް މިދިޔައީ މޮންގޯލިއާ ކުޅުންތެރި. ފަހަތު ގޮރެ ސާމިން ޓެކުލް މި ކުރީ. ސާމިން ކޯނަރަކަށް ބޯޅަ ބޭރު މި ކުރީ. ފާރިސް 4 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ދިފާއުން ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިއެއް ގޮތުގަ 4 ނަންބަރު ފެނިގެން މިދަނީ. ގިނަ ފަހަރަށް ހަމަ ކޮންމެ ތާކުން ލިބުނަސް ބޯޅަ ކުރިއަށް ފޮނުވާލިތޯ، ގޯލާ ދިމާލަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރަމުން ދާތަން ފެންނަމުން މިދަނީ. ފާރިސް ބޯޅަ ބޭރުވާން ދޫކޮށްލީ، ގޯލް ދެކޮޅުންތެރި ކުޅުން ފެށީ. ބާކީ 6 މިނެޓު ސިކުންތުކޮޅެއް މެޗުގަ މިއިންދީ. 3-3ކުން އެއްވަރުވަމުން މިދަނީ. ނާސިހު، ޝާޕެ، ހުޒޭ، އިމި. ބޯޅަ ފެން ކުރިއަށް އެނބުރުލުމާއެކު ފާދޫން އަނެއްކާވެސް މޮންގޯލިއާ ކުޅުންތެރިޔާ ބޯޅަ ބޭރު މި ކުރީ. ހުޒޭ. ޝާޕޭ ޖައްސާ، ޝާޕޭ ގޯލް ކުރިމައްޗަށް ކަނޑާދޭން މަސައްކަތް ކުރި. ޝާޕޭ އިޝާރާތް ކުރި އަތުން ޖެއްސި ކަމަށް މޮންގޯލިއާ ކުޅުންތެރިޔާ. 4 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ފަހަތުން އައިސް ހޯދި. އެތަނުން އިންމި ފައުލް މި ކުރީ. ބޯޅަ އަވަހަށް ކުޅުން ފެށިއިރު، މޮންގޯލިއާ ކުޅުންތެރިޔަކަށް ބޯޅަ ހިސާބަކަށް ނުދެވުނު. އޮންލީ އިރުކޮޅަކަށް ރެސްޓު ދިނުމަށްފަހު އޮންލީ ކުޅެން މޭރި. ދިވެހި ޓީމުގެ ތިންވަނަ ފައުލް. މޮންގޯލިއާ ޓީމުން ދެ ފައުލް ކޮށްފަ މިވަނީ. މޮންގޯލިއާ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. ޓައިމް އައުޓަށް ފަހު ކުޅެން ފަށަން ތައްޔާރު މިވަނީ މޮންގޯލިއާ ޓީމުން. އަދި އަޅުމެންނަށް ފެނިގެން މިދަނީ އަދި މޮންގޯލިއާ ޓީމުން ހިސާބުން ޕަވަރ ޕްލޭ ބޭނުން ކުރަން މަސައްކަތް ކުރާތަން. އަދި ގޯލްކީޕަރ ބަދަލު ކުޅުންތެރިޔަކު ކުޅެން އަރާ މިހުރީ ކުރިއަށް ޖެހިގެން. ތެރެއަށް ކުޅޭނެ އިތުރު ކުޅުންތެރިން މިހާރު ގިނަވާނެ. ދިވެހި ޓީމު ކުޅުންތެރިން ޑިފެންޑް ކުރަން މަސައްކަތް ކުރާއިރު. މޮންގޯލިއާ ޓީމު އެއްކޮށް ގޯލް ދޫކޮށްލާ ކުރިއަށް އަރާ މިހިރީ މެޗު އެއްވަރުވަމުން ދާއިރު ވެސް. 4 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ކުރިއަށް ފޮނުވާލިތޯ، ޖާގައެއް ލިބޭތޯ މަސައްކަތް ކުރަމުންދާ ކަހަލަ ގޮތަކަށް އަޅުމެން ރޭވުންތެރިކަން ހުރި ގޮތުން ބަލާއިރުވެސް އެންމެ ފަހަތުގަ އާދެ މިހާރު ބޯޅަ ގެންގުޅެމުންދާ ކުޅުންތެރިޔާ ޖާގައެއް ލިބޭއިރަށް ބޯޅަ ގޯލާ ދިމާލަށް ޖަހަން ތައްޔާރަށް ހުރި ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެންނަމުން މިދަނީ. ދިވެހި ޓީމު ވަރަށް ރަނގަޅަށް ދެންވެސް ޕްރެސް ކޮށްލި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ކުޅުންތެރި ގިނަކޮށް ކުޅެމުން ދާއިރުވެސް އަދި ކީޕަރު ނުލާ ކުޅޭ ވާހަކަ އަޅުމެން މި ދަންނަވާލީ. މޮންގޯލިއާ ކުޅުންތެރިން ޕާސް ޖަހާލައި ދެފަޅިއަށް މަޑުމަޑުން ކުޅެމުން ދާތަން ފެންނަމުން މިދަނީ. އޮންލީ ކާރިކޮށްލުމާއެކު އިތުރަށް ފާ ޕޯސްޓުގަ ހުރި ކުޅުންތެރިޔާ ފޮނުވާލީ. ގޯލާ ދިމާލަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރި ނަމަވެސް މާ ބޮޑަށް ވެސް މަތިން މިދިޔައީ. ޝާމިން ބިޓުކޮށް ކުރިއަށް ދާން މަސައްކަތް ކުރި، އެއްކޮށް ފައުލް ކޮށްފަ މިއޮތީ އަނެއްކާވެސް މޮންގޯލިއާ ކުޅުންތެރިން. ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ މި ފައުލާ ގުޅިގެން. ކުޅުންތެރިޔާ ކުރިމައްޗަށް އަރާ ދެއަތުން ކޮއްޕާލާފަ ޝާމިން ހުއްޓުވަން މަސައްކަތް ކުރިތަން ދެންމެ ފެނިގެން މިދިޔައީ. ދިވެހި ޓީމު ކައުންޓާގަ ކުރިއަށް ދާން މަސައްކަތް ކުރުން ތެރޭގަ ކޮންމެސް ގަދަކަމުން ހުއްޓުވި މަންޒަރު ފެނިގެން މިދިޔައީ. ޝައްފާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ކޯނަރަކަށް ނޫން، އަދި ކިކިންނަކަށް ކޯނަރު ނަގާ ލައިން ކާރި. ޝާޕެ ފޮނުވާލި ބޯޅަ ކާރިން ފަސް ބޭރަށް މިދިޔައީ އަނެއްކާވެސް. ކުރިމަތިން ޖެހުމަކަށް. މުންގޮލޭ ޓީމަށް ބޯޅަ ލިބުމާއެކު ކީޕަރު ބަދަލުވާން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ ނަމަވެސް ފަހަރު ކީޕަރު ބަދަލު ނުކޮށް ކީޕަރު ލައިން ކުޅެން މަސައްކަތް ކުރާ ތަނަކަށް ފެންނަމުން މިދަނީ. ފަހަރު ޝައްފާން ފައުލް މިކުރީ. ކާރި ކުޅުންތެރިޔާ ބޯޅަ ކޮންޓްރޯލް ކުރުމާ އެއްކޮށް. ޝާކާޔާ ޝާޕެއާ ވޯލްގަ މިހުރީ. އޮންލީ އަދި ސާމިން އޭރިއާ ތެރޭގަ އިތުރަށް މިހުރީ. ޕޯސްޓު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ނާސިރު ދިފާއު މިކުރީ އޮންލީ. ކަސް ބޯޅަ ބޭރު މިކުރީ. ޕަވަރ ޕްލޭގެ ބޭނުން ހިފައިގެން މޮންގޯލިއާ ޓީމު ކުޅެމުން މިދަނީ. ކީޕަރު ބަދަލުގަ އިތުރު ކުޅުންތެރިއެއް ކުޅެން އަރުވައި. މޮންގޯލިއާ ޓީމު ހަމަ ބޯޅަ ގެއްލުމާ އެއްކޮށް ބަދަލު ކޮށްލާ ވަގުތުން ކީޕަރު އަރުވާތަން ކޮންމެ ފަހަރަކުވެސް ފެންނަމުން މިދަނީ. ފަހަތުން އޮންލީ ބޯޅަ ކިކިންނަކަށް ބޭރަށް މިދިޔައީ. ފަހަތުން ނާސިރު އޮންލީއަށް. ޝައްފާން. ޝައްފާން އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ރާއްޖޭގެ ފުޓްސަލްގެ އެންމެ ފާހަގަކޮށްލެވޭ ނަންތައް މިފަހަރު ރާއްޖޭ ގައުމީ ޓީމުގަ ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ގޮތުން ރާއްޖޭގަ މިހާރު ފުޓްސަލް ކުޅެމުންދާ ކުޅުންތެރިން ތެރޭ އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންގެ ގޮތުގަ މިފަހަރު ޓީމުގަ ނެތް ކުޅުންތެރިންގެ ގޮތުން ފާހަގަކޮށްލަން ޖެހެނީ އަޙްމަދު އަޔާޒް. ނަމަވެސް އަޔާޒް ފުޓުބޯޅަ ކުޅޭތީ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ ރާއްޖޭ ގައުމީ ޓީމަށް ނަގާ ނުވަނީ. އެ ފުރުސަތު ބަންދުވެފަ ވަނީ އަދި ފުރަތަމަ ޑިވިޝަންގެ ކްލަބްތަކަށް ކުޅޭތީވެ. އެފްއޭއެމުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން މިދަނީ އަދި ފުޓްސެލްއާ ފުޓުބޯޅައާ ވަކި ކުރުމަށް. ފުޓްސެލްއަށް ފުރުސަތުތައް ދަންނަވާނީ ރަސްމީ ސިފައެއްގަ މަދުވިޔަސް، އަމިއްލަ ފަރާތްތަކުން ރާއްޖޭގަ ފުޓްސެލް މުބާރާތްތައް ހިނގަމުންދާއިރު، ރާއްޖޭގެ އެންމެ މަގުބޫލު އެއް ކުޅިވަރުގެ ގޮތުގަ މިހާރު ހަމަ ގައިމުވެސް ފުޓްސަލް ފާހަގަކުރެވިގެން ދާނެ. ފުޓްސަލުން ހުޅުވާލެވިފަ ފުރުސަތަކަށް ބަލާއިރުވެސް ކުޅުންތެރިންނަށް އާމްދަނީއެއްގެ ގޮތުގަ ވެސް ހަމަ މިކަން ކުރާ ކުޅުންތެރިން އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ގިނައޭ މިހާރު. ޝާއްޕެ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ނަމަވެސް ޝާއްޕެއަށް ބޯޅަ ހިފަން އެތެރެއަށް ވަދެވޭ ވަރެއް ނުވި. ގޯޅިއާ ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރަށް މިދިޔަ ކޯނަރަކަށް. ގޯޅިއާ ކުޅުންތެރި މަޑުމަޑު ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލަތު މަސައްކަތް ކުރަން އަނެއްކާސް އޮންލީ ކާރިވުމާ އެއްކޮށް ކުޅުންތެރި އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ޝާކާ ކުރިއަށް ފޮނުވާލަތޯ މަސައްކަތް ކުރި ގޯލް ކުރިމައްޗަށް ކަނޑާދިން ބޯޅަ މަސައްކަތް ކުރުމާ އެއްކޮށް މޮންގޯލިއާ ކުޅުންތެރި އަނެއްކާސް ބޯޅަ ބްލޮކް މި ކުރީ. ބާކީ 1 މިނެޓު މެޗުގަ މި އިންދީ. ޝާއްޕެ ފާ ޕޯސްޓުން ކުރިއަށް ފޮނުވާލި މާބޮޑަސް މަތިން މިދިޔައީ. ޝައްފާން. ޝާއްޕެ، ޝާއްޕެ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ޝާއްޕެ ކުރިއަށް ފޮނުވާލި ކީޕާ ދިފާއު މި ކުރީ. އޮންލީ އަތުން ބޯޅަ ބޭރަށް މިދިޔަ ތަންކޮޅެއް އަވަސް އަރުވާލާ ކުރިއަށް ދޭން އުޅުމުގެ ތެރޭގަ. ވަރަށް ރަނގަޅަށް ޝާއްޕެ ބޯޅަ ހިފަން ކުރިއަށް ދޭ ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ފޮނުވާލުނު ތަންކޮޅެއް މަޑުވޭ ދަންނަވަނީ. އެހާ ރަނގަޅަކަށް ނޫން ފޮނުވާ. ފަހަތުން ތިން ކުޅުންތެރިން އައިސް ޓެކުލް ކުރުމާ އެއްކޮށް އުނދަގޫވެގެން ދާނެ ކޮންމެސް ވަރަކަށް. އޮންލީ ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ގޯލް ކީޕަރު. ނާސިހު އަތުން ބޯޅަ ބޭރަށް މިދިޔަ. އެންމެ ފަހު ސިކުންތުކޮޅުގެ ކުޅުން ކުރިއަށް މިދަނީ. ވަގުތު ގާތްގަނޑަކަށް ހަމަވެފަ މިހާރު މިވަނީ. ޝާއްޕެ މުޅިން ހުސްކޮށް މިހިރީ. ޝާއްޕެ، ޝާއްޕެ ފޮނުވާލަން މަސައްކަތް ކުރި ހިސާބުން މެޗު ނިމިގެން ގޮއްސަ މިވަނީ. ޝާއްޕެ ފޮނުވާލުމުގެ ފުރުސަތު ނުދީ ރެފްރީ ކަށިގަނޑު ގޮވައި ހުސް ގޯލަކަށް ޝާއްޕެ ޖަހާލަ ޖަހާލަ އޮއްވާ މެޗު މި ނިންމާލީ. ޝާއްޕެ މެޗުގަ ހެޓްރިކް ހަދަން ލިބުނު ރަނގަޅު ފުރުސަތެކޭ ދަންނަވަން ޖެހޭނީ. ނަމަވެސް ވަގުތު ހަމަވުމާއެކު ރެފްރީގެ ކަށިގަނޑުގެ އަޑުއާއެކު ޝާއްޕެ ވެސް ފޮނުވާނުލާ މަޑުކޮށްލެވުނީ. ވަރަށް ރަނގަޅު ހުސް ފުރުސަތެއް ދިވެހި ޓީމަށް އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ގޯލް ޖަހަން ލިބިގެން މިދިޔައީ. ޝާއްޕެގެ ހެޓްރިކް ފުރިހަމަ ކުރަން ލިބުނު ފުރުސަތު، ރާއްޖެ މޮޅުވަން ލިބުނު ފުރުސަތު ރެފްރީގެ ކަށިގަނޑާ އެއްކޮށް ފުރުސަތުގެ ބޭނުން ނުހިފި ގެއްލިގެން މިދިޔައީ. އަދި ނަތީޖާ ނެރެންޖެހޭ މެޗެއް މީ. މެޗު އެއްވަރުވުމާއެކު އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރަނީ ދެން ޕެނަލްޓީ ކަމަށް ޖަހާނީ. އަދި މުބާރާތުގެ ފަސްވަނަ ހޮވަން ކުޅޭ މެޗް މީ. ހަ ޓީމް ވާދަކުރާ މުބާރާތުގެ ދެ ގުރޫޕަށް ބަހާލައިގެން ކޮންމެ ގުރޫޕަކުން ވެސް އަދި ތިންވަނައަށް ދިޔަ ޓީމު ވާދަ މި ކުރަނީ އަދި ފަސްވަނަޔަށް. އެތަނުން މޮޅުވާ ޓީމަކަށް މުބާރާތުގެ ފަސްވަނަ ލިބިގެން ދާނެ. ކަމުން ދަންނަވާނީ ދިވެހި ޓީމަށް ފުޓްސަލްގަ ކާމިޔާބީތައް ގުނަ ފެށުމުގެ ރަނގަޅު ފެށުމެކޭ މީ. މުބާރާތުން ވެސް ކާމިޔާބީއެއް. އަޅުގަނޑު ދަންނަވާނީ މިއަދު މެޗަކީ ދިވެހި ޓީމު މޮޅުވަން ޖެހޭ ވަރުގެ މެޗެކޭ. ދެއްކި ކުޅުމަށް ބަލާއިރު ދިވެހި ޓީމު ތަނަވަސްކުރި ނަތީޖާ އަދި ފުރުސަތަކަށް ބަލާއިރު ވެސް ރަނގަޅު ފުރުސަތަކެއް ދިވެހި ޓީމު ތަނަވަސްކޮށްފަ މިވަނީ. އަދި ކުރިއަށް މިއޮތީ ޕެނަލްޓީ. ޕެނަލްޓީގަ ބޮޑަށް ލަފާ ކުރެވެނީ ދިވެހި ޓީމުން ކަމަށް ފުރަތަމަ ޖަހަނީ. މޮންގޯލިއާ ގޯލް ކީޕަރު ގޯލަށް މި އަރަނީ. ފުރަތަމަ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާނީ ޝައްފާން. ބަލޫ، ޝައްފާން ވައްދާނެތަ؟ ބަލޫ އަންގަނީ ޝައްފާން ވައްދާނެ ކަމަށް. ބަލޫގެ ފޭސްބުކް ޕޭޖް މެދުވެރިކޮށް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ލައިވް ގެނެސްދެމުން މިދަނީ. ބަލޫ ސީދާ މި ގަނެގެން ތިބޭފުޅުންނާ ހިސާބަށް ތި ގެނެސްދެމުން މިދަނީ. އެހެންކަމުން ބަލޫއަށް ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. ޝައްފާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް. ދެރަކަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ޝައްފާން. ޒައިދާން އަސޯ ޕެނަލްޓީއަށް ދިވެހި ޓީމުން އަރާ މިހުރީ. ފަހަރު 3 ނަމްބަރު ކުޅުންތެރިޔާ ފޮނުވާލި ބޯޅަ މާބޮޑަށް ވެސް މަތިން ބޭރަށް މިދިޔައީ. ރާއްޖޭގެ ދެވަނަ ޕެނަލްޓީ ހުސެން ޝަރީފް އޮންލީ. އޮންލީ ވެސް ކާމިޔާބު ޕެނަލްޓީއެއް. ކީޕަރު އަނެއް ފަޅިއަށް ފިޔަވަޅެއް އެޅުމާ އެއްކޮށް، ނުބައި ފަޅިއަށް ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން ހުސެން ޝަރީފް އޮންލީ އެ ޓީމް އަނެއްކާވެސް ކާމިޔާބު މިކޮށްދިނީ ޕެނަލްޓީ. ފުރަތަމަ މެޗްގަ އޮންލީ ދިވެހި ޓީމަށް ގޯލެއް ޖަހާދީފަ މިވަނީ. މި މުބާރާތުގަ ގޯލް ޖެހި ކުޅުންތެރިންގެ ތެރޭގަ ދިވެހި ޓީމުން އޮންލީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ. މަޑުމަޑުން ތިރީ ކަނަށް ވައްދާލައިގެން މޮންގޯލިއާ ޓީމުގެ ދެވަނަ ޕެނަލްޓީ ކާމިޔާބު މި ކުރީ އެ ޓީމުން. ހުޒޭފަތު ރަޝީދު. ހުޒޭ ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ޓީމުގެ އެންމެ ބާރަށް ޖަހާ އެއް ކުޅުންތެރިޔާ ގޮތުގަ 4 ނަމްބަރު ފާހަގަކުރެވިދާނެ. ތިންވަނަ ޕެނަލްޓީއަށް ތިރީ ކަނަށް އަނެއްކާސް ވައްދާލި މޮންގޯލިއާ ނަތީޖާ ހަމަހަމަ މިކުރީ މިހާރު 2-2 ޕެނަލްޓީގަ. ދެ ޓީމު ވެސް އެއް ޕެނަލްޓީ މިސްވެފަ މިވަނީ. މިއަދު މެޗްގަ ދިވެހި ޓީމަށް ލީޑު ނަގާދިން ކުޅުންތެރިޔާ ޔާ. ފާރު ކީޕަރު ދިފާއު މިކުރި ކީޕަރާ ދިމާލަށް ފޮނުވާލެވުނީ. މިއާއެއްކޮށް މޮންގޯލިއާ މެޗު ކާމިޔާބު ކުރަން ފުރުސަތު ލިބިގެން މިދިޔައީ. ބަލޫ. ގޮމޭޒް. ކަމަކު ނުދެޔޯ. ސީދާ ޒައިދާނަށް ސޭވް، ވަރަށް ރަނގަޅު ސޭވް، މުހިއްމު ސޭވެއް، ކޮންމެވެސް ކުރަން ޖެހޭ ސޭވެއް ކުރިތަން ފެނިގެން މިދިޔައީ. ތާން ވަރަށް ރަނގަޅު ސޭވެއް އަސޯގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ޓީމްގެ ކެޕްޓަން އިއްމި. މަތީ ކަނަށް ކީޕަރު ބޯޅަ ދިނަ ބަލާލަން ވެސް ފުރުސަތެއް ނުދޭ. އަނެއްކާވެސް ޕެނަލްޓީ ކާމިޔާބު މިކުރީ މޮންގޯލިއާ ކެޕްޓަން. ދެ ޓީމްގެ ކެޕްޓަނުން ވެސް ޕެނަލްޓީ ކާމިޔާބު ކޮށްފަ މިވަނީ. ދެ ޓީމު ސާމިން. އާމިން ވެސް މަތީ ކަނަށް ވައްދާ މިލީ މަތީ ދާގަނޑުގަ ބޯޅަ އިންދީ. ވަރަށް ހިތްގައިމު ޕެނަލްޓީއެއް. ޒައިދާން ފައިގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް މި ވަނީ. ސަޑަން ޑެތްގަ މިހާރު ޕެނަލްޓީ ޖަހަމުން މިދަނީ. ސައްޓު. ސައްޓު ވެސް ވައްދާލީ ރީތި ޕެނަލްޓީއެއް. ބޮމޭ ސަންގަނި ރީތިކަމަށް އެހެންވީމަ ރީތި ވަރަށް ރީތިވީ. އެންމެ ޕެނަލްޓީއެއްގަ ރީއްޗޭ ބުނީ. ޒައިދާން އާދެ ސޭވް ކުރުމާއެއްކޮށް ދިވެހި ޓީމު މެޗު ކާމިޔާބު މިކުރީ. ޒައިދާންގެ ދެ ސޭވް ފެނިގެން ގޮއްސި މިއަދު މެޗުގަ ވަރަށް މުހިއްމު ސޭވް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. މިއޮޅި މެޗު ނާސިހު ކުޅުނީ ޕެނަލްޓީއަށް ޒައިދާން އެރީ އަރާ މެޗު ކާމިޔާބު މިކޮށްދިނީ ޕެނަލްޓީއިން ޒައިދާން. ހަތް ޕެނަލްޓީ ފޮނުވާލި. ދެ ޓީމުން ވެސް ދެ ޕެނަލްޓީ ޒައިދާން ނަގާފަ މިވަނީ. ތިން ޕެނަލްޓީ މޮންގޯލިއާ މިސްކޮށްލިއިރު ފުރަތަމަ ޕެނަލްޓީ ބޭރަށް ދިޔައީ. ދެ ޕެނަލްޓީ ޒައިދާން ނެގި. ދިވެހި ޓީމުން ހުޒޭ ޖެހި ޕެނަލްޓީ އެކަނި މިސްވެގެން ގޮސް މިވަނީ. ރަނގަޅު ކާމިޔާބެކޭ ދަންނަވަން ޖެހެނީ ދިވެހި ޓީމަށް. 8-7ކުން ޕެނަލްޓީގަ މޮންގޯލިއާ ބަލިކޮށް، އެންއެސްޑީއެފް ފުޓްސަލް އިންވިޓޭޝަން ޗެމްޕިއަންޝިޕް ތައިލެންޑްގަ ކުޅެގެންދިޔަ މުބާރާތުގެ ފަސްވަނަ ދިވެހި ޓީމުން މި ހޯދީ. ދެ ކުރިއަށް މިއޮތީ އޭއެފްސީ އޭޝިއަން ކަޕް ކޮލިފައިންގަ ރާއްޖެ ކުޅެން ޖެހޭ މެޗުތައް، އެ މެޗުތަކަށް ތައްޔާރުވުމުގެ ގޮތުން ދެ މި މުބާރާތުގަ ދިވެހި ޓީމުން ބައިވެރިވެފަ މިވަނީ ވެސް ރަނގަޅު އެކްސްޕީރިއަންސެއް ހަމަގައިމުވެސް މި މުބާރާތުން ލިބިގެން ގޮއްސަ މިވަނީ. މިފަހަރު މުބާރާތެއްގަ ކުޅެލަން ލިބުމުން ހާއްސަކޮށް ހަމަގައިމުވެސް މިކަހަލަ ދަނޑުތަކަށް ހޭނަލަން ލިބޭ ކޮންމެ ފުރުސަތަކީ ވެސް ދިވެހި ޓީމަށް ލިބިގެންދާނެ ރަނގަޅު ފުރުސަތެއް. ރާއްޖޭގެ އަދެ ބްލޯ ޝާފިއު ޝާޕޭ މެޗުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް މި ހޯދީ. މިއަދު މެޗުގަ ޝާޕޭ ވަނީ ދިވެހި ޓީމަށް ދެ ގޯލް ކާމިޔާބު ކޮށްދީފަ. އަދި މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހެނީ ވަރަށް ހިތްދަތިކޮށްނޭ ޝާޕޭއަށް ދިމާވީ. ޝާޕޭގެ ހެޓްރިކް ފުރިހަމަ ކުރަން ގޮސް ގޮސް އޮއްވައޭ މެޗު ނިންމާލީ. އެހެން ނަމަވެސް އޭގެ ހިތްދަތިކަމެއް މިހާރު ހަމަގައިމުވެސް އިހުސާސެއް ނުކުރެވޭނެ. މިހާރު އުފާވެރިކަން އިހުސާސް ކުރެވޭނެ މުބާރާތުގެ އަދި ފަސްވަނަ ހޯދީ ރާއްޖެ މޮޅުވެގެން މި ނިމުނީ. ޝާޕޭއަށް މެޗުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ލިބިގެން މިދިޔައީ. އަދި އަޅުމެންގެ އެފްބީ އަދި ޔޫޓިއުބް މެދުވެރިކޮށް މެޗު ބައްލަވަމުން ގެންދިޔަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. އަދި މިހާ ހިސާބުން އަޅުމެން ވަކިވެދާނެ. އެހެންނަމަވެސް ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މެޗުގެ ހައިލައިޓްސް ތިބޭފުޅުންނާ ހިސާބަށް ފެނިގެން ދާނެ. ކޮށްލަން ބޭނުންވަނީ ދެ އައްފާންގެ އެފްބީ ޕޭޖުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ. ކަމުން އައްފާނަށް އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. އައްސަލާމު ޢަލައިކުމް. ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. ހޯ ހޯ ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. އަޑުބެރުގެ ގުގުމާލާ ހަމަ ނައްޓުވާލާ. ދެމުން ފޯރި އަތްތައް ނަގާ ވިހުރުވާލާ. ފޯރި އަތްތައް ނަގާ ވިހުރުވާލާ. އެއްއަޑުން ގޮވާލާ އަޑުން އަޑު ނަގާ. ހިތްވަރާ ހުނަރާއި ޖޯޝުން ހިތްތައް ގުޅާލާ، އަޒުމާއި ޖޯރުން ދަމާ ކާމިޔާބަށް، ފަޚުރާ ރަށަށް ރީތި ނަން ހޯދަދޭ. ދާމި ހިފައިން ބޯޅަ ކަޓުވާލަ ނައްޓާ، ބައިކޮޅުގެ ގޯލަށް ތިބެގެން ވެ ރައްކާ ބަލާ، ދެކޮޅަށް ޕާސްތައް ދީ ފުރުސަތު ނުދައްކާ، ފައްކާ ކުޅުން ކުޅެ ނުރައްކާތައް ދައްކާ، ލިބޭތޯ ކުޅެން ވީއޭ ރަންވަނަ ރަން މެޑައްޔާއި ލާށޭ ޒުވާނުން ހިނގާށޭ އެއްރޫހެއް ދައްކަމާ. ކުޅިވަރުގެ ރޫހާއެކީގަ ޖޯޝާ ނިކަން ފޯރީގަ ފުޓްސަލްއިން މިފަހަރު އެއްބައިވަމާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތެއް. މީގެ ބޭނުން ހިފަމާ އެއްރޫހެއްގަ. ތަރުހީބު ދޭނަން ޔަގީނޭ، މުޅި ދަނޑު އެކީ ގުގުމާލާ، ކުޅެލާ މޮޅު ކަމުގަ ގޯލެއް ޖަހާ. ރޭވުންތެރިކަމާއެކީގަ އިރުޝާދުތައް ކަނުލާ ހަމަ މޮޅު ހޯދަން ހިތްވަރު ދޫކޮށްނުލާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތެއް. މީގެ ބޭނުން ހިފަމާ. ހިނގާ، ހިނގާ، އެންމެން އެކީގަ ދަމާ. ހިނގާ، ކުޅެން ބޭނުމިއްޔާ ހުނަރު. ހިނގާ، ފުޓްސަލްއިން ދައްކާލަން އަންނާށޭ. ހިނގާ، ދަމާ، ކުދި ބޮޑު މި އެންމެން ވެވޭނެޔޭ. ބައިވެރިވެވޭނެ މިއީ ލިބޭ ރަނުގެ ފުރުސަތެއް. މީގެ ބޭނުން ހިފަމާ އެއްރޫހެއްގަ. ހޯ ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. ހޯ ހޯ ގޮވާލާށޭ ދަނޑު ކައްކުވާލާ. އަޑުބެރުގެ ގުގުމާލާ ހަމަ ނައްޓުވާލާ. ދެމުން ފޯރި އަތްތައް ނަގާ ވިހުރުވާލާ.